日頭月盡，住到這隻下晝，祈禱榮海前面，使得𠊎个煩憂。光光个兜細人，快樂對等沙丘，歡喜得等地球。𠊎兜總係為著夢想緊打計畫，讓佢實現計畫，總係無定無著。想追求最好个，所以艱艱拓拓，忘了本心地溫柔。當你時間來到就見到你个身體，當你無法度做決定，就先在後位。愛聰明人摎身體，嘛無分距離。你能聽到你，會應該聲音。當你時間來到就見到你个身體，當你無法度做決定，就先在後位。愛聰明人摎身體，嘛無分距離。你能聽到你，會應該聲音。 所以不讓媽咪知道我在花蓮過暑假。 暫時先不要跟她講好了，因為爸比還沒想好怎麼跟媽咪講。 是佩格老師嗎？我是Johnny的媽媽。我打來是想請問一下，Johnny他這個暑假的學習情形怎麼樣？ 媽咪，阿叔問你一隻問題好無？𠊎做若爸好無？ 當好啊。 正經个，毋過𠊎毋知哦，愛仰仔摎若媽媽求婚。 啊，𠊎有辦法。既然阿昌叔叔是警察，就用上警察的優勢吧。 老闆，你不要怕，我來救你了。 阿聰啊！ 死阿昌，叫我來幫忙演這齣戲，自己還搞成這樣。 阿聰啊！走啊！遽遽走啊！阿聰啊，走啊！哎喲，煩死人了！ 幹嘛？ 啊！狗毛子！ 我不玩了。 你好嗎？哦，你仰恁戇啊？開車門，還驚著衫啊？門打開來就好了啦。 也對吼。 對吼。哦，有恁危險，知無啊？你好嗎？阿聰仔哦，仰恁戇哈，像坐恁久啊，仰會搣到恁呢？係講有一日，正經有麼个危險，佢愛仰結煞？戇牯仔。歡迎光臨，需要什麼服務嗎？ 你好，我來拿手機。 好，請稍等哦。 欸，結果昨天那個人抓到了嗎？ 沒有呀，很可惡欸。酒駕，警察攔他， 他不停下來就算了，竟然還撞警察。 是，難怪我昨天晚上經過前面那個路口有救護車，我還想說是怎麼了。 對啊，就是酒駕。轉接語音信箱，嘟聲後開始計費，如不留言。轉接語音信箱，嘟聲後開始計費，如不留言，請。 喂，阿達，我瑞美啦。阿昌有沒有在派出所啊？我一直打他電話都沒有接。你知道他在哪嗎？ 他在醫院啊。 哈？他為什麼會在醫院？ 他就昨天半夜跟小珍出去零點九測，結果遇到一個喝酒醉的駕駛。 他在哪一家醫院啦？哈，好，知道了。律師小姐，請問昨天晚上是不是有一個被酒駕重傷的警察送進來這裡啊？ 505病房。 謝謝。 小姐，小姐，病人才剛睡著而已，麻煩你小聲一點。 不好意思，我是他的朋友。請問他現在狀況怎麼樣？ 肋骨斷了三根，臉部著地有嚴重的擦傷以外，因為他還有嘔吐，醫生擔心他有腦震盪，還要密切的觀察幾天。 請問我可以留在這裡陪他嗎？ 嗯，那小聲一點，因為他痛了一整個晚上，剛剛才睡著而已。 阿聰欸，仰會恁仔啊？你定著愛好起來哦，無，𠊎仰結煞？ 瑞美，瑞美。 你係分食酒醉撞著係？ 毋係𠊎啦，係小珍啦。昨晡日𠊎摎佢辭親，𠊎駕駛硬愛轉學去，小珍還去。哎呀，毋係𠊎啦。 正經無仰仔啊？ 無啦。 害𠊎愁到會死。你啊，打若手機仔毋接，這大家又講到毋清楚啦，害𠊎哦，強強會嚇死人哩嘛，今晡好得無仰仔。好啦，𠊎先去上班了。 啊，瑞美，等一下啦！ 你做麼个啊？ 瑞美，交分𠊎好無？ 起來啦！ 瑞美，𠊎一直都蠻好，你交分𠊎，𠊎會摎藍萍轉做自家个妹仔，𠊎結婚好無？毋肯哦？ 你在想麼个啊？𠊎有妹仔呢。 𠊎知啊，該又仰仔？ 𠊎比你多歲。 無關係啊。 結婚係兩家人个事情，若爺哀知無啊？ 吾爸吾姆該片𠊎會去講，就該毋答應，其他事情𠊎會去解決。 毋使啊。𠊎毋會嫁分你。你啊，還係去尋一個比你後生，又無養過細人个細妹較好啊。歹勢，𠊎無摎你講清楚，害你這駁仔對𠊎恁好，係𠊎毋好。 你聽講𠊎受傷就來醫院做麼个？𠊎很相信你對𠊎無感覺。你經過，莫再過來尋𠊎。阿昌，仰仔啦？哎喲，麼个事情啊？講啊！哇，恁大恁靚啊！你自家拈个啊？騙人，定著用買个。 瑞美，𠊎會摎藍萍準做自家个妹仔，𠊎去結婚好無？欸，阿叔姆，你仰會有閒來呢？坐啊，坐啊。欸，𠊎來解放碑仔過啦。這係𠊎這下買个，試看啊。恁仔細，毋使恁客氣啦。 𠊎老公哦，頭擺盡好食紅粄，這下𠊎係食著這就會想著佢。阿公仔哦，高中个時節，盡毋聽話，𠊎正經無辦法教，乜無人好參詳啊。該央時𠊎就會想著佢，係還在哦，就有人教佢啊。這下哦，𠊎老了，一儕人在屋下，阿公仔又恁少轉來。係講𠊎老公係還在哦，毋知有幾好欸。你哦，比𠊎較強啊！𠊎知啊，你一儕人照顧若爸、藍萍，定著無問題。毋過人還係愛有伴啊。難得哦，藍萍摎阿昌哦，又恁有緣，多一儕人摎你𢯭手，毋係當好係？ 阿叔姆，你有聽著麼个係無啊？ 哎喲，係恁仔啦，𠊎剛好有堵著阿昌，佢都摎𠊎講欸。你就毋知哦，該阿昌哦，幾艱苦咧，一儕人坐在樹下頭。你就毋知哦，該阿昌哦，幾艱苦咧，一儕人坐在樹下頭。 難過欸，你恁想毋開。 𠊎係知著，佢正經中意你，人又當好啊，你仰無答應佢呢？ 阿叔姆，𠊎係想啊，𫣆細妹人本來就老較遽，啊𠊎又比佢多歲，係講有一日佢毋愛𠊎，愛仰結煞？還有啊，𠊎乜會驚，係講結婚了，兩儕人無辦法共下生活。該恁仔，結婚了又還愛離婚，毋乜搣到無乾無濕咩。 係講你對佢有感情，兩儕人共下，日仔有較好過，緣分就來了咩？做麼个還愛想恁多呢？分阿昌一隻機會啦！啊！蘭萍。 媽媽，你轉來哦。 嗯，細心啊。 嗯。 你正經當中意爸爸送你个夾仔啊？ 嗯。媽媽，阿昌叔叔做得做𠊎个新爸爸無？ 仰會恁樣問啊？ 𠊎在想，爸爸無可能摎你兜共下。係講阿昌叔叔做得變到𫣆屋下人，毋知有幾好。 就媽媽摎你做伴，恁樣毋好哈？ 當好啊，毋過太辛苦了。係講有阿昌叔叔照顧你，你會較輕鬆啊。還過阿昌叔叔有時節當好笑。𫣆兜係講做得摎佢共下生活，應該會當歡喜。 Robert，你不要怕，我來救你了。 阿昌欸！有影呢，佢正經哦，又戇又老實，當好笑吼。 媽媽，你做得摎阿昌叔叔結婚無？阿昌在嗎？ 阿昌。 啊，瑞美。 這係𠊎自家煲个綠豆湯，食看啊。 𠊎麼个都食毋落。你講下禮拜𫣆無愛見面了，𠊎當難過。瑞美，你毋肯嫁分𠊎無相關。結婚个事情𠊎毋會再過講。分𠊎像頭擺恁仔去接你上下班好無？你毋好有負擔。𠊎本來就無細妹人，你係堵著比𠊎較好个人，愛摎佢共下，𠊎毋會仰仔啦。下禮拜還係分𠊎摎你見面好無？ 你也戇牯欸！𠊎看結婚以後，你定著會分𠊎食死死。 啊，若个意思係？ 𠊎想過了，𠊎知𠊎無可能再過堵著像你對𠊎恁好个人。故所，𠊎摎蘭萍經過就拜堂了。 你答應嫁分𠊎欸？ 欸。講毋成啦。 太好喝了，太好喝了，我還可以喝三碗啊！ 是啦。 我還要。你怎麼在家？不是還有一個禮拜才回來嗎？ 軒軒在花蓮的事情為什麼要騙我？ 你都知道了？ 我打電話去安親班才知道的。老師跟我說，軒軒根本就沒有去上課。我真的不敢相信，你竟然會這樣子騙我！ 事情不是你想的那樣子，你先聽我講。 你要說什麼？軒軒浪費了一整個暑假在花蓮，你現在要跟我說什麼？你兒子今年才10歲，他當然可以覺得不用去上安親班。可是你是他爸爸，你怎麼可以這樣縱容他啊？ 這不是縱容，我只是覺得他沒有必要被這樣安排。 我從小到大都是這樣被我爸媽安排的。然後我考上一個好的大學，有份好的工作，被我這樣安排有哪裡不好？ 上一個好的大學，找到一個好的工作，那不是最重要的。最重要的是給他一個完整的生活教育嘛。 教育？你什麼時候開始在乎兒子的教育了？你不是一向都不管的嗎？ 我不是不管，我是沒有辦法管，因為所有的事情都是你做主。 算了，我不想再浪費時間跟你吵架。明天，明天我就去花蓮把軒軒接回來。阿婆，𠊎正經會寫恁呢，你不用監視我。 麼人監視你啊？𠊎在這顧衫褲呢。你係講啄目睡哦，𠊎做得喊你啊。無，又愛怪𠊎了。 阿婆，對不起啦，我之前是因為暑假作業跟你講話大小聲。 阿婆毋會譴，毋過你性愛改。摎別人講話哦，愛有禮貌，做毋得大細聲，知無？ 嗯，𠊎知啦。爸爸想回來了。 好恬恬，轉來做麼个呢？媽咪。媽咪。 你仰會閒哦？ 媽，你肯定出國提早轉來。 哦， 媽。 難得回花蓮，媽也在，有什麼話好好講。 媽，不好意思，我有點話跟萱萱說。你跟我進來。 爸比，你不是說在媽咪回來之前我們就要回台北？ 媽咪提早回來，我也不知道啊。 怎麼辦啊？媽咪好像很生氣耶。 我已經跟她解釋過了，如果她還是罵你的話，你就說都是爸比。 啊，來了啦。 到底係仰仔呢？ 哎喲， 媽。 媽咪。 把門關起來。 媽咪，你不要生氣啦。 媽咪是難過，為什麼都不用跟我商量？為什麼整個暑假留在花蓮沒有跟我說？ 因為如果我跟你說我要留下來，你一定會不答應啊，因為你不喜歡阿婆家。 你不是也不喜歡嗎？以前回來過年，你不都說這邊很無聊，說比較喜歡台北？ 那是以前啊，現在不一樣啦。我覺得阿婆家很棒，花蓮很好玩。 我看啊，你根本就是不想去安親班上課才這麼說。 不是不是不是啊，我真的很喜歡這裡啊。 你居然還學會跟我大小聲啦！你在台北的時候不會這樣的啊，怎麼才回來花蓮一個暑假就變得這麼粗魯，這麼沒有禮貌？ 𠊎話著，凱琳喊阿弟牯轉來尞暑假，原來係恁仔哦。難怪佢面色恁難看。哦，恁多歲咧，做事情還恁仔。 媽咪，對不起啊，我不是故意對你大聲，我也沒有變得不禮貌。 算了，回台北我再想怎麼處罰你。東西收一收，我們待會就回去。 可是我不想今天回去。 什麼叫做你不想今天回去？ 因為如果我這樣突然回去，阿婆會很難過啊。不然，媽咪，我們在這裡多住兩天，開學前一天再回去好不好？ 不行，我實在是搞不懂這裡有什麼好啊。 你跟我在這裡住幾天，你就知道這裡有多好啦。 沒空，媽咪還要回去工作，東西收一收，下午就準備回去。 凱琳可能還在譴，你看一下。 凱琳，不要這樣子嘛！你不高興，媽都看得到。難得回來，給點面子啊！ 要不是給你面子，剛回來的時候早就在媽面前發作了。你知道你兒子剛才跟我說什麼？他說他不要回去，他居然寧願留在鄉下地方，也不想跟我回台北。 鄉下又怎麼了？我在這裡長大，這裡是我的家，欸，你不覺得這樣講對我很不公平嗎？ 我不想跟你吵這個，反正你叫萱萱把東西收一收，我們下午就走。阿婆。 分若姆罵了。阿婆摎你𢯭手整理包袱仔，好無？常毋係摎你講个愛聽話，做毋得執性。阿弟哥，乖，跈若媽轉去。 阿婆。喂，我昨天回來的，我現在人不在辦公室，我在花蓮。 你在花蓮？太好了，廠商說這次想置入民族風的配件，你既然在花蓮，要不要幫忙收集下那邊的資料？ 凱琳欸，嘿，我這下哦，有聽阿公个說啦，我一直以為哦，阿弟牯轉花蓮哦，你有同意，我有罵他啦，你就不要生氣了哈。 媽，我沒有生氣啦。 哪久愛轉臺北啊？我去摘點菜啊，分你帶轉去啊。 媽，我臨時接到電話，可能在這裡收集點資料，想要多住幾天，不知道方不方便？ 好啊，好啊，當然方便嘞。 耶！那今天可以不用回台北啊？ 你不是就想多住2天？ 回來我都不知道啦。屋下冰箱啊，無麼个菜，我去買。 媽，不用麻煩了啦。 去買啦。 阿婆，你要去市場哦？𠊎跈你去啦。 去買菜，毋係愛跈哦。 哎喲，如果你買太多東西，我可以幫你拿嘛。 是啦，你就不扛。 你真的很固執欸，幫忙一下是會怎麼樣？ 軒，來，帶著。 哦。 軒軒，小心車子。 哦，我知道啊。阿婆，來去啦。 沒想到他們感情變得這麼好，難怪軒軒會說怕他突然要走，媽會傷心。軒軒，再多吃一點魚，看會不會聰明一點。 媽咪，謝謝。 媽，自家帶。 自家來啦，交分凱琳啦。 來。 凱琳，多吃一點啦，這調羹扒自己種的，很新鮮啊。 謝謝媽。 多吃一點嘿。啊，這個，不錯。 你什麼時候開始變得愛吃青菜了？ 因為這些菜都是阿婆自己種的啊，而且很好吃欸。阿婆說不可以偏食，營養要均衡。 在台北的時候，要你吃個青菜，就跟我抗議老半天，後來變那麼乖。 因為在台北，我不吃青菜，媽咪又不會怎麼樣。可是我在這裡不吃青菜，阿婆會罵我欸。 講到還罪過哦。 媽咪，你不要誤會啊，我只有剛回來不聽話才會被阿婆罵，之後就不會了。而且打是情罵是愛，阿婆這樣罵我都是為我好，我都知道啦。我吃飽了，我要去吃飯了。 軒軒現在吃飽飯還會自己洗碗？ 他這次回花蓮，進步很多哦。快吃啦，先來吃。 好。時節目水流。佩玲，你這尋賊个鞋嘿？你去年帶回來吼，我用袋子裝好，然後收在房裡的。這個毛巾是我下午買的，新的，新的。 謝謝媽，不好意思讓你這麼費心了。 毋會啦，浴桶哦，我去刷一刷，刷好你再洗澡哈。 哎，媽，不用了啦，我自己刷就好了。 好，好了。媽，我來了。 我快洗好了，我有刷過吼。再沖一下就好了。好嘞，給你洗哈。啊，洗啊，洗啊。 媽，真的很謝謝你。 哎喲，毋會啦，毋會啦，快去洗，哎，去洗。怎麼了？ 媽咪，怎麼啦？ 那個， 壁虎啦！ 萬一睡覺的時候掉下來怎麼辦？ 不會啦。 你說不會就不會啊？ 哦，壁臊哦。來，同文章吊起來。 啊，媽，毋使啊，𠊎自家吊。 啊？你去睡。 哦。 趕快掛起來啦！快點啊！ 來，先幫忙。媽咪，你睡不著？ 這木板床這麼硬，你不覺得很難睡嗎？ 不會啊。 怎麼才回來一個暑假就變了？你不是最喜歡睡軟軟的床嗎？ 雖然這裡沒有軟軟的床，只有木板床，不過我們還是要適應嘛，不然這樣一直抱怨，阿婆會難過欸。 小鬼，在台北的時候這麼聽我的話就好了。 阿婆跟我說，我要聽你和爸比的話啊，我以後會聽你們的話啦。 這壁虎還在。 媽咪，不用怕啦。 我最討厭爬蟲類。 我以前也很怕啊，可是阿婆跟我說，壁虎會幫我們吃蚊子，所以久了就不怕了啦。媽咪，你不要一直去想壁虎啦，你眼睛閉起來，聽外面青蛙唱歌。快點，眼睛閉起來。對，然後手要這樣子。 這樣子。 對，然後臉要笑笑的。 還要笑笑的啊？ 嗯。阿婆早安。 好起來了，去沖牙齒，順便食齋哦。 阿婆，今晡日早餐仰會食恁好？ 若姆頭擺轉來吼，朝晨頭毋慣食粥。𠊎買三明治哦，佢定著會中意食吼。恁早，恁早，欸，起來了。凱琳，我不知道你口味是什麼啦，我買了當多種。 哦，媽，你們吃吧，我早上不習慣吃澱粉。 你就吃一點，媽特地去買的。 可是我早上一向只吃生菜沙拉。 阿婆，這看起來很好吃，我應該可以吃好幾個欸。 生菜沙拉哦。 媽，那你們慢慢吃，我要出去收集資料。 哎喲，沒有吃早飯出去工作，對身體不好呢。 沒關係，如果路過便利商店，我買杯咖啡就好。 啊。 那我先出去了。 啊，生菜沙拉。 媽，失禮了。 哎喲。 凱琳毋係挑食个啦，佢愛保持身材，故所朝晨頭都食生菜沙拉。 知啦，係𠊎，𠊎無注意到佢中意食麼个。你兜結婚過後，當少轉來，有時節𠊎乜會想，係毋係𠊎做來毋好，佢正會恁仔啦。 媽，你仰會恁仔想呢？凱琳無別个意思啦。 好啦，莫在細人仔面前講這兜。阿弟牯，沖牙齒。 哦。 先生走，我們去刷牙。 嘿。欸，細阿姊，你係毋係該麼人？啊，𠊎係該啊，你無？你該，哎，你記得無啦？你啊。 我知道你是誰，你是永勝的弟弟，我是李崇匡的太太，我們見過。你叫順，順什麼？ 阿順仔啊，順心咩？哈，你記得𠊎哦？哈，𠊎阿公个餔娘啊。嘿，係頭擺阿公个餔娘个蓮啊，當出名个，惡豺豺，係今日吼，當漂亮，很漂亮呢，嘿，當靚。 我聽不懂你在講什麼啊，我還有事情要先走了。 啊。拜拜。阿公个餔娘比這花還較靚呢，下擺吼，𠊎喊佢摎𠊎簽名。歡迎光臨。 好久不見哈，怎麼有空回來啊？ 不好意思，我們認識嗎？ 你可能不認識我啊，可是我認識你。你是阿光的太太嘛？啊，你們結婚在花蓮飯店請客啊，我有去。還有啊，去年你們回來過年啊，我正好送米到你們家，我有看過啦。 對不起哦，我沒什麼印象。 哦，沒關係，沒關係。 阿公，佢係麼人啊？ 佢係李軒阿姆。 你是李軒的媽媽哦。原來李軒的媽媽這麼漂亮哦。阿姨你好，我是李軒的朋友，我叫蘭萍。 原來你是我們軒軒的朋友啊。 嗯。 妹妹，請問你們這裡有賣咖啡嗎？ 有啊，阿姨你等一下哦，我去拿給你。 去拿，去拿啊。哎，怎麼有空回來呢？ 剛好有工作要回來花蓮，軒軒也快開學了，就順便接他回去。 哈。 阿姨，你的咖啡。 啊，謝謝。多少錢？ 25元。 哎呀，不用，不用，不用。哎呀，我們平常啊，受你婆婆照顧很多。哎呀，不用，不用，這就一杯飲料而已嘛，不用了。 啊，謝謝。妹妹，你的手鏈好漂亮哦，借阿姨拍個照好不好？這手鏈是在哪裡買的啊？ 這不是買的啦，是小薇姐姐做送給我的。 小薇姐姐？ 嗯，李軒認識小薇姐姐啊。 那這個小薇姐姐就在這附近嗎？你能不能帶阿姨去找她？ 我知道小薇姐姐工作的地方。 那你就帶她去吧，啊。嗯。不客氣。常來玩啊。 謝謝啊。 哎。 小薇姐姐。 嘿，蘭萍，你是特地來找我的嗎？ 不是我找你，是李軒的媽媽說要來找你的。 遇到你們太好了，你們能幫我一件事嗎？ 什麼事？ 就是我想讓我阿婆跟我媽感情變好，你們能幫我嗎？你看，這是我媽咪叫我送給你的。 做麼个好恬恬買衫送來？你的衣服哦，我很喜歡啊，謝謝。 衣服？ 阿婆。 做麼个喏？又毋係毋愛轉來。 阿婆再見，多保重哦。 軒，你看，是阿順叔他們欸。 天童，你幹嘛哭啊？我又不是不回來了，我寒假就回來啦。 那我等你回來。 拜拜。也係無停个腳步，離開該一間老屋，天荒昏暗暗毋清楚。月光分烏雲擋住，腳印分夜風吹走，一步步離開故鄉土。原來愛飛出去恁樣艱苦，離開屋下个路，這下還當清楚，有幾多幾多个苦，幾久幾久敢還會記得，轉屋下个路，這下還當清楚，有幾多幾多个苦，用心感動，無夢是寂寞水。